আসসালামু আলাইকুম ভিউয়ার্স, আইজ আমরা আবার শুটিংর উদ্দেশ্যে রওনা অই গেছি। তো আমরা বর্তমানে গাড়িত আছি। মুহিত ভাই, কিছু কও। আল্লাহর আলো রওনা দিলাম আপনারারে মনোরঞ্জন দেওয়ার লাগিয়া। মনোরঞ্জন। তো যাইয়ার কোন জাগা অখনো কইতাম নায়, প্লেসো যাওয়ার পরে কইমু। বহুত দূরে যাওয়া অইবো আজকে। বহুত দূরেই যাওয়া অইবো। জাবির, কিছু কও। যাই, জাগাত গেলে আমরা বুতুর বুত। কিতা পরিস্থিতি। ঠিক আছে। সম্মানিত ভিউয়ার্স, আইজ আমরা এক জাগাত যাইয়ার, যে জাগাটার নাম এখন আমরা জানি না, আমরার এক সুপরিচিত বন্ধু, তান লাইনে যাইয়ার জাগাত, তো জাগাত গেলে পরে ঠিকানা পাইমু, পাইলে আপনারারে সবটা ঠিকঠাক মতো কইয়া দিমু। আর এখন কিছু কইতাম পারি না, রওনা ধরছি আমরা, দেখরা বর্তমানে গাড়ি। আমরা যাইয়ার গিয়া আইজ বুতুর গুল। আমরা মুরব্বিয়ে কুম্বায় যে লইয়া যাইতরা, বুতুর গুল না কিতা কইয়া হারছইন আল্লায় জানইন। আমরা আজকে যাইয়ার বহুত দূর অইয়া যায় শুটিংও, আপনারা দোয়া করবা। খুব ভালা একটা নাটক আপনারারে দিতাম উপহার। আর চেষ্টা করমু নাটকগু সোমবারে দিবার লাগিয়া। চেষ্টা করমু আমরা। আর আপনারা এক কাম করবা, এখন থাকি আমরা নাটক প্রত্যেক যেদিনও দেই, রাইত 7টার সময় নাটক পাইবা। আর আগামী শুক্রবার নাটক ইগু তো আর একেবারে গত নাটক কইয়া দেওয়া অইছে যে আগামী শুক্রবার রাইত 7টা থাকি নাটক পাইবা। এখন মনে করউক্কা আমরা ডাইরেক্টর আর বাক্কা দূরই পড়ি গেছে, তার লাগি আমি লটিয়া উঠিয়া ডাইরেক্টরর ধারো আইছি। আপনারারে ডাইরেক্টরর দুই চাইর মাত হুনাইতাম করিয়া। মাত হুনতা নি? অয়, হুনাই লাগবো আপনে। মাত হুনতা, আব্দুল হুদায় লইয়া যাইতরা কোন কোন জঙ্গলো আল্লায় জানে, শুটিংর লাগিয়া। মানে শুটিংর কমপ্লিট দায় দায়িত্ব অইলো আব্দুল হুদার উপরে, ইখান আপনারা বিশ্বাস রাখবা। প্লেস মিলানি। প্লেস মিলানি। আর যদি কেউরর মনো করো উয়ামা করে আমরারে নিয়া কুনুবায় নিবার লাগিয়া, শুটিং বুটিংর লাগিয়া, তাইলে আপনারা যোগাযোগ করবা আব্দুল হুদার লাগিয়া। ই কমপ্লিট দায়িত্ব তান উপরে দেওয়া অই গেছে। আব্দুল হুদা জানো নেই মোটামুটি খানি ডাট থাকে। তার লাগি আমরা বরাক কণ্ঠর পক্ষ থাকি আব্দুল হুদারে অসংখ্য ধন্যবাদ। আর দোয়া করবা তান সুগারটা যাতে জলদি কমে। কিন্তু মাথার এখান, আপনে যে আমরার মুরব্বিরে ধন্যবাদ কইলিলা, আপনে তো ইনো ধন্য বালা কইতা আসলো। আব্দুল হুদা বালা কেন মানতা নাই? সব আমরার অভিনেতা সব রেডি দাঁড়ায়নি, কি যে তোর। আসলাম দুষ খাইয়া। না, দুষ খাইয়া লাভ নাই, কুনু ফায়দা অইতো না। Up down, up down, আইজকুর নাটকর শুটিং। না, আমার এমন এক সিন দিছলা, এই সিন নানি, বাকি এরা আমার তিনটা আছড়ি দিছে। আমি যদি থাকতাম এই সিনো, তে কিলাইয়া। রাগ করিয়া নাকো গুছু মারি না কটাই। আচ্ছা, মুহিত ভাইয়ে দেখায়নি আমরা। সুন্দর চাইয়া তুমি বাইক না, বাইক না। নাকো গুছু মারিতে বাইক না। উদাত বেদা বাইক না। ও খালি। আর ও আঙ্কুল দুইজন আছলা আমরার লগে শুটিংও। ও যেইন, তাইন আঙ্কুলে কিচ্ছু কইন আমরার নাটকর ব্যাপারে। নাটকে অংশগ্রহণ করতে পারিয়া তো খুব খুশি হইলাম। আর আসলে তো আমি বরাক কণ্ঠর নাটক সব সময় আমি দেখি, আনন্দ পাই। আর নিজে উৎসুক হইয়াও আজকে আইছি তোমার তানরে আগ্রহ দেওয়ার লাগিয়া। আর ফিউচারেও তোমার তান যেভাবে কাজ করিয়া যার এর লাগি অনেক অনেক ধন্যবাদ। আপনে কিচ্ছু কইন? খুব সুন্দর, আপনারা যে নাটকটা পরিচালনা করেন, খুব সুন্দর লাগছে। বা আমরা দেখিও, দেখতেও খুব আরাম লাগে, রেগুলারও দেখি। তবে এরকম নাটক পাওয়ার লাগি আপনারার কাছে আমরার অনুরোধ যে আরও বেশি করি বানাইবা ওরকম নাটক। ঠিক আছে, ধন্যবাদ। বরাক কণ্ঠ ইউটিউব চ্যানেলর পক্ষ থাকি আপনারারে অশেষ ধন্যবাদ। আর দোয়া রাখবা আমরার লগে, বিশেষ করি আমরার ডাইরেক্টরর লগে দোয়া করবা, কারণ তানর মেহনতে আজকে আমরা মানে অতটুকু অ্যাডভান্স অইছি। আর এখন আমরা শুটিং মোটামুটি কমপ্লিট অইছে না, এখনো রাখছে। তো আমরা এখন তুমি কিলা কইলা শুটিং কমপ্লিট অইছে? আবো আমি সিনও পাইছি না, তুমি তাইন সিন পাইয়া হারছো। ঠিক আছে, সিন পাইবা। এখন আমরা তুড়াতুড়ি চা নাস্তা করি, কারণ সবর ভুক লাগছে, সব টায়ার্ড অই গেছে। অতার লাগি এখন আমরা যাইয়ার দোকানো চা খাওয়াত। তব তক আমরার লগে থাকইন আপনারা। আমরা কিছু সিন করিলিছি, আর বহুত দূরই গিয়া এখন আবার ধারো আইছি আমরা। ইনো কিছু সিন লইয়া নাটক এগু সোমবারে মানে রাইত 7টার সময় ছাড়া অইতো হিসাবে আজকে কমপ্লিট দিলাইমু না? আইজ আশা করি আমরার নাটক কমপ্লিট অই যিবো, ডাইরেক্টর সাবে কমপ্লিট দিলাইবা। সিন আবো আমি পাইছি বেশি না, পাইমু আশা আছে, গুটি গুটি সিন এগু দিবা, কারণ নাটক এগু শর্ট অইবো, অতার লাগি হকলর সিন বেশ বেশালি করি দেখানি যাইতো নায়, যা একটা অনুমান আরি। কিন্তু নাটকটা অউ সোমবারে, সামনের সোমবারে সন্ধ্যা 7টার সময় আপনারা পাইলিবা। নাটকর নাম আমরা এখন কইয়ার না, আমরা ডাইরেক্টর সাবরে থুড়া বাদে আপনাইনতর লগে মুলাকাত করাইয়া দিমু, তখন তাইন কইবা আরি আমরার নাটকর নাম। আর আমরার অভিনয়ে আছলা আমরার আব্দুল হুদা ঘটক, আপনে থুড়া একটু আইন চাইন, আমরার দর্শকর লগে থুড়া মুলাকাত করউক্কা। আসসালামু আলাইকুম। টেটে আমার পেটো লাত মারিচ্ছে, আমার আর কুনু উপায় নাই এখন। আর বাকিটা কইয়েন না, নাটক দেখলে আফতাই দিন বুঝাইবা। আর আমি অনুরোধ করিয়ার ডাইরেক্টর সাবরে, আপনে থুড়া আইয়া আমরার লগে যোগাযোগ করার লাগিয়া, নাটকর বিষয়ে কিছু কইবার লাগিয়া, যে নাটকর নাম কিতা অইবো, টেট ব্যাপারে। নাটক তো আপনে বাক্কা আগুয়াইলিলা। নাটকর নাম অইলো টেটে বাঁশ দিলাইছে। হাছা করাই। খাইছইন বাঁশ। বর্তমানে আমরা কিছু আশপাশর খবরও পাইয়ার চাইরোবায় দেখিয়া। টেটে মানষে মানে কিছু যুবক অকলর অবস্থা কিতা করছে আর যুবতী অকলর অবস্থা কিতা করছে, ওটা কিছু খবর আর আমরার গেছে। ওটার উপরে ভিত্তি করি আমরা একটা নাটক তৈরি করছি, মোটামুটি এখন কমপ্লিট দিলাইমু। নাটকটা আপনারা খুব সম্ভব যদি কুনু অসুবিধার সৃষ্টি না হয়, তাইলে সোমবারে পাইবা। আর যদি রাত 7টার সময়। বাই চান্স কুনু প্রবলেম অইলে ইটা পুরা কওয়া যায় না, কিন্তু বেশিরভাগ সম্ভাবনা আপনারা পাইবা 7টায় বা 6টায়, 3টায়, 2টায়, কুনু সময় পাইতে পারেন সোমবারে, কারণ সোমবারে আমরা ছাড়মু ভিডিও। আর ডেইলি শুক্রবারকুর নাটক যেগু, আপনে তো টাইমেও পাইবা। সন্ধ্যা 7টায়। সন্ধ্যা 7টায় পাইবা শুক্রবারকুর, এখন টাইম বদলি গেছে। গত নাটকর লাস্টে আমরার ডাইরেক্টর সাবে আর ইফজাল ভাইয়ে কইছইন যে এগু টাইম বদলাইয়া 2টা থাকি সন্ধ্যা 7টার সময় নেবো অইগেছে। কিন্তু এর মাঝখানেও যে রিসেন্ট ট্রেন্ডিংও চলে না নি টেট, ওটার লাগি আমরাও ছাড়ি দিয়ার, সুযোগ লইলিয়ার আপনাইন্তর মনোরঞ্জনর লাগি আর। নাটকটা শর্ট করি বানানি, কারণ অইলো গিয়া সোমবারে ছাড়া অইতো গতি শর্ট করি বানানি অয়। তবে আমরা কিছু সিন রইছে, সিনগুলো কমপ্লিট করিলাই, সিনগুলা কমপ্লিট করি দিলে আমরা সোমবারে ছাড়া যাইবো। তে আর আজকের লাগি অনো থাকউক, সোমবারে নাটকটা দেখার লাগি অনুরোধ রইলো।